拜，當然愛拜母親在上，請受孩兒大禮參拜。 駙馬，今日桃花高興蠻好，你我攙扶婆婆前去受禮。 報，孔大人到。 人客來到，我自己前去受禮就可了。 該母親，你行好啊！公主啊，這儕人啊，係麼儕？ 係駙馬个童年榜眼，如今个刑部尚書孔珍孔大人，你不可怠慢了他。 刑部尚書？哦，𠊎知了，𠊎知了。恭喜駙馬，公主啊！ 請坐，請坐啊！ 謝坐。許久不見，駙馬，𠊎啊，驚怕你毋認𠊎這個好朋友了呢。 欸，哪裡个話，想𠊎當溫馨啊哈，哪有可能不識你這方大人啊？ 駙馬，係孔大人。 哦，王大人啊！ 啊，駙馬啊，明明係孔珍孔大人，你仰般喊佢方大人、王大人咧？ 欸，𠊎啊，係對佢講孔大人，做麼个公主你聽成了方大人摎王大人呢？ 哎呀，駙馬，3年囉，你可記得𫣆俚一同高中金殿面聖，甚是威風啊！ 當然記得啊！𠊎封為狀元，你封為刑部尚書啊！ 哈？刑部尚書？ 孔大人，駙馬个意思係，當年榜眼，如今你已經高升刑部尚書咧。 著著著著著，𠊎就係恁樣个意思啦。 原來如此。該駙馬，你定想得著，𫣆俚當年同居玉尊受中孔，共讀詩書為名揚，真是令人懷念吶！ 啊，當然記得啊，你我居住在，哦，壽中堂啊，係為著啊，共讀詩書，考取功名，正有今晡日个地位啊！ 這，壽中堂。 啊，孔大人，駙馬酒醉了，何不先到後堂赴宴呢？ 著著著了著了，該當年，啊，當年刑部尚書該王。啊，大人，請，請啊！ 王。 啊，康大人，請。 公主，請。 想當初，小妹𠊎賣身葬父，好佳哉靠你駙馬郎，贈我銀兩，看𠊎無依無靠，又將𠊎收留到在了駙馬府，作為公主个隨身宮女。駙馬爺對𠊎个大恩大德，都還吂報答，煞不幸跌落山崖之下。蒼天啊，為何像駙馬如此善良个人，煞會堵著如此不幸个事情？駙馬，你對𠊎个大恩大德，小妹𠊎只好來生再報了。夫人心，萬劫分先天。衣衫襤褸難辨認，假使有魂舊山林，年千萬劫舊時景，不必萬劫舊門景。公主啊！ 咦，哪位來个乞食？走走走走走！ 今日係大喜之日，不可大聲喧嘩，下去。 曉得。 原來係一個落魄書生，你過來，呀，這一兩銀，你拿去。 你係小妹？ 你係？ 𠊎係董文仙啊！ 駙馬？ 係𠊎啊！ 大公子，你無死啊？ 死了，還能倒轉來嗎？ 這真是人間奇事了！大公子，遽隨我進來。你先坐一下。公主啊，老夫人，大公子轉來了，大公子轉來了。 萬萬無想到，朝廷還保留等𠊎這個官僚，真是謝天謝地。但不知娘親、你弟這3年係仰般度過个啊？ 駙馬轉來了！ 人死怎能復生？你啊，一定看毋著咧。 老夫人啊，你來看。 母親！ 像還生个文彥，又像死去个文仙。 母親，𠊎係文仙，𠊎倒轉來了。 你係文仙？𠊎个兒！ 母親！ 兒啊！ 母親！ 你無死！文仙！ 母親！係你！跌落深山驚喪命，多險孤身在半嶺，遍體鱗傷來碰傷，滿目白骨心膽驚。 該你係仰般生存下來？ 飲泉水，咬樹根，文賢。 母親。 你係當朝个駙馬，佢兜仰般敢管你呢？ 佢所託當初，駙馬背喪命，兩人恩愛翻在記。 這， 毋管仰般講，𠊎總算有性命轉來囉。母親，𠊎愛將這3年个辛酸，摎母親好好个講，好好个嘆啊！ 好，好，好，來，分母親好好看看你。來，這坐。 天哪！ 事前言，是神發能，是情凝，是言感啊。 公主，公主，你在該想麼个啊？ 你啊，你啊，這個狀元得來無容易，招為駙馬，更加係錦上添花。啊毋過，你仰般又轉來了？ 公主，母親佢 3年了，當多事情你毋知，還有一時半刻說不清楚。不如你先暫歇一下，待明日𠊎再摎你講吧。 公主，莫非家中出了麼个事情嗎？ 無，無麼个，無。 文彥呢？文彥呢？ 文彥， 今晡日係母親个壽誕，佢仰般無到錢堂啊？ 文彥，佢當在該招待賓客啊！ 待我去尋佢。 欸，你不能去！ 為麼个？ 無為麼个，就係不能去。 奇怪，一路之上，細人竟將我當做癲人，回得家來。你兜也吞吞吐吐，好親像𠊎文宣九死一生个轉來，好親像有麼个不妥之處啊？